ఆ విధంగా చలపతి అండ్ ఫ్యామిలీ స్ట్రోక్ ఇచ్చారు. సినిమాకి టైం అవుతుంది. పద పద పద. అత్తయ్య వెళ్ళొస్తాం. ఏంట్రా పరువమే పరిమళం సాయంత్రం తెల్లారే రేయంతా పగలాయే నా చదువు సంధ్యల్లో కలవన్నీ సత్యాలే కదలాడే దృశ్యాలే కాలేజీ రోజుల్లో నవ్వేది నవ్వించేది నా మాత్రమే మధ్యలో. ఏమైంది సత్య? నన్ను అడుగుకెళ్ళాడండి. ఎవరు? నేనా? అవును నువ్వే. ఆహా, నీది నగ్మా నడువని చూడగానే నోరూరు గిల్లానమాట. అవును నువ్వే గిల్లావు. ఎల్లెల్లవమ్మా, గిల్లడానికి సినిమాలో నీది ఒక్కటే ఉందా నడుము? న్యూసెన్స్ చేయకుండా సినిమా చూడ. చూడండి ఎలా మాట్లాడుతున్నాడు. అరే చూప్, సినిమా దేక్. అమ్మయ్యా, ఎవడూ లేడు గిల్లడానికి. ఖాళీగా ఉంది, కూర్చో. ఏమండి, నేను మీ భార్యనండి. అందుకేగా ఏ గొడవ పడకుండా పక్కకు తీసుకొచ్చా. వాడు నా నడుము మీద చేవేసినందుకు మీకేమీ అనిపించట్లేదా? వాడి మొహం నల్లి కుట్టిందనుకో. చూడు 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 చూడు, 70 ఏళ్ల వయసులో కూడా అక్కినే నాయిస్తారు. ఏం డాన్స్ చేస్తున్నాడు, ఏం డాన్స్ చేస్తున్నాడు. ఏమైనా ఏనారే. ఏమత్తయ్య, పరాయి మగాడి పెళ్ళ మీద చేవేస్తే పళ్ళు రాలుగొట్టి మందలించొద్దు. మందలించడానికి వాడేమన్నా మంచోడా? ఒట్టి వెధవని మందలిస్తే అల్లరైపోయేది మనలాంటి ఫ్యామిలీస్. అల్లరైపోతామని అల్లరి చేసే వాళ్ళని వదిలేటవేనా? మరి ఏం చేయమంటావు చెప్పు? మనం అరిస్తే వాడు అరుస్తాడు, మనం తిడితే వాడు తిడతాడు. అనవసరంగా గొడవలేగా. చూడు సత్య, ఎవరి పాపాన వాళ్ళు పోతారు. మనలాంటి వాళ్ళు చస్తే స్వర్గానికి వెళ్తారు, వాళ్ళలాంటి వాళ్ళు చస్తే నరకానికి పోతారు. సరే సరే, ఆకలేస్తుంది, అన్నం పెట్టమ్మా. పద సత్య, భోంచేద్దాం. అందరికి మూసుకుంటాను. అరే కుత్తే, నేను లుంగితో పడ చేస్తాను. అబ్బో, ఏమిటి నీ బోడి లింగుతో చంపేది? నా పైట కొంగుతో ఊరేస్తా ఊరి. నేను నా పిల్ల జరతో పడ చేస్తానే. నా పిల్ల ఇంటికి పడ చేస్తా. రారా అక్క, నీ పవిత్రంగా ఎందుకే? కోడి మెడ బిస్కున్నట్టు బిస్కరా? ఏదో బిస్కెది. అసలే వేసవికాలం, కరెంట్ ఇప్పుడే పోవాలా? ఓరి నీ దువ్వుడు తగలెట్ట, వెళ్ళి ఫ్యూజ్ పోయిందేమో చూసిరా. ఏమే చలపతిరావు గారు, కరెంట్ పోవాలా? ఫీజు పీకేశాం, పర్మనెంట్ గా పీకేశాం. ఇక డాన్స్ చేయండి మరి. బావా నీళ్ళు రావట్లేదు బావా. రావు మరదలా? అవును మరదలా, నీళ్ళ పైపు ఇక్కడ ఉంది కదా, పర్మనెంట్ గా పీకేశాను. ఎంత దారుణం! ఇంతకన్నా దావడం చేపిస్తాను. మెట్లు దిగరండి. మెట్ల మీద వడ్డేలు తోటికి రెడీగా ఉన్నాయి. ఇక నుంచి మళ్ళీ ఎట్టు